పోయేటప్పుడు నడుం మీద ముద్దు పెట్టుకున్నాడంట. ఉవ్వా, నడుం మీదే ముద్దు పెట్టుకున్నాడంట. ముద్దు పెట్టుకున్నాడంటగా. బుద్ధుందా? పిల్లలతో ఎవరైనా ఇలాంటి మాటలు? అయ్యో అక్క, ఇది చాలా చిన్న విషయం. నువ్వు నోరు మూసుకో, నీకేం తెలీదు. నాకన్నీ తెలుసక్క. నేను కూడా 2 సార్లు లవ్ లో ఫెయిల్ అయ్యాను. ఐసే జస్ట్ ఎట్టెళ్ళారండి? ఏమైంది? ఇక నుండి మీరు నా పక్కనే ఉండండి. ఎందుకు? ఎందుకంటే మన ఇద్దరం మంచివాళ్ళం కాబట్టి. రియల్లీ? యాక్చువల్లీ మీరు ఆ ఫోటో చూపించినప్పటి నుంచి నేను కొన్ని డైరెక్ట్ గా చెప్పలేనండి, మీరే అర్థం చేసుకోవాలి. Hey, handsome. Huh? Hi. Which country are you from?